강력한 미니팬의 비밀 한여름의 필수 아이템, 사용 후기 공개. 강력한 바람과 자유로운 속도로 여름을 시원하게. 킨스쿠터 휴대용 선풍기로 더위 타파. 더운 날씨에 선풍기 배터리 걱정했다면 이제 그럴 필요 없어요. 3600mAh 대용량 배터리 덕분에 오랫동안 사용할 수 있답니다. 특히 100단계 속도 조절이 가능해서 내 맘대로 강약 조절이 가능하고 고속 터보팬으로 바람의 세기도 남다릅니다. 이젠 한여름에도 시원함을 오래도록 즐길 수 있어요. 기대되지 않나요? 사용해본 사람들은 긴 사용 시간에도 놀라고 강력한 바람 덕분에 무더위가 두렵지 않다고 해요. 지금 바로 경험해보세요. 킨스쿠터로 쿨한 여름 보내기.